మన దగ్గరనే ఉంది తోపు మనకి ఏదో వస్తే అంటే ఓడిపోతే ఊడ్రా మనల్ని చూసింది తోపు అన్న చూసిండ్రు వాడేడ్రా ఏడ్చిద్దాం తెలిసేదానికి పోతున్నాం కదరా అయ్యా మనదేంటో అయినా సరే మనకి అలా హెడ్ ఆల్రెడీ మనోడు ఇచ్చేసింది హెల్త్ ఇచ్చేసింది అమ్మాయ ఇచ్చింది థ్యాంక్స్ రా బాబా తోపు వాళ్ళకి ఏం కాలేదు మంచిగా నిలబడ్డా ఉంది మనకి కొంచెం గడ్డికి తీసుకుందాం కోపం కడాక సిస్టమ్ కూడా వస్తాయి స్కోప్ మంచిగా అనిపిస్తుంది కిరాక్ స్కోప్ ఇది ఇంకా వేరే గన్ దొరకన్నా మనకి ఏకంటే బెస్ట్ కన్నా కడక్క ఇంకా వేరే గన్ దొరకాలన్నా దొరుకుతుంది అయిపోయి మంచి మంచి గన్లు దొరుకుతున్నాయి మనకి కావాల్సిన గ్రేట్ గన్లు దొరుకుతున్నాయి కన్నా మనకి కానీ ఒక్క దొరకలా ఇప్పుడు క్లాస్ ఎట్లా కానీ అసలుకి కాదేసిన కొత్త గొమ్మలు ఒకసారి కాల్చేద్దాం మనోళ్ళు నేను చెబితే గుర్తిరి మన దగ్గర గుంపులో ఉండవు కదా మరి ఇంకా చూసుకో ఇలా ఇది ఏం కంటుంది కలెక్టర్ రిసార్ట్ ఎంపీ రిసార్ట్ అలా కానీ అమ్మని ఇంకనే ఉంటే వాళ్ళు చూసుకోవాలి లేరా చూసుకో మంచిగా చెప్పినా సంథింగ్ సంథింగ్ మన ఆయనగా చెప్పుకుందా ఉండదా అలా మనం నమ్మడం జరా ఎక్కిస్తాం అవుతాం కదా మనం కంట్రోల్ చేసిన అవసరం ఎనిమి ఎనిమి మనోడు కదా ఏం కాదు అబ్బా మనలో తను కనెక్ట్ వచ్చింది ఎందుకున్న తాను పెద్ద అంతస్తు బిల్డింగ్ ఉంది అయ్యా మనలో కొన్ని వచ్చిందా ఒక్క జాలే మనకేం ఉండవు తోపాలు ఉంది కాబట్టి సావలేరు కానీ ఒకడు చంపాడుకోవచ్చు చంపేసిండు బస్ తీసుకుందాం బుల్లెట్స్
తీసుకో చేయాలా మంచిదండి రా उद्या तो मैं गई हूँ तो लल्लू का एक गरबेज कर रोजा पकड़ लो रोजा सबसे रोजा भगवान नहीं है नहीं ये बोलता खिलाड़ी छत्तीसगढ़ में मुर्गों तो है नहीं मेडिकेट भाई मेडिकेट यार यहाँ पे आ जाओ नहीं देगा तो यहाँ जाओ हेलो एक ले लो चलो कहाँ जाएगा लगा
यहाँ पे आजा, मेडिकेट ले लो, मेडिकेट। Không dám mà trong thật. Em thôi cái này. अरे तुम्हें 5 दिन नहीं यहाँ पे आजा, यहाँ ले तो बात कर ले तो आजा आजा आजा, इधर मत रुको, आजा। अरे भाई आजा तुम। कहाँ जा रहे हो? इधर आ जाओ, इधर आ जाओ मेरे पास। ओए हेलो ब्रो, कहाँ जा रहे हो? इसका नेटवर्क चला गया है।